안녕하세요, 문현민입니다. 오늘은 버추얼 사운드 체크를 한번 다뤄보겠습니다. 콘솔은 사운드 크래프트 로얄 3000, DAW는 트랙스 라이브 웨이브스가 무료로 제공해주고 있죠. 128 채널 레코딩이 가능합니다. 상당히 가볍습니다. 인터페이스는 MGO가 마디로 콘솔과 연결되어 있습니다. 레코딩은 채널에서 다이렉트 하우스로 마디로 이제 해당 채널들이 다 트랙스 라이브로 옮겨지고 있는 상태입니다. 트랙스 라이브에서는 이렇게 사운드 브리드 네트워크가 설정되어 있고요. 자, 이 상태에서 그러면 버추얼 사운드 트랙, 버추얼 사운드 체크는 뭘 하느냐? 밴드가 없는 상태에서 제가 어제 녹음한 소스를 가지고 플레이를 하면서 제 혼자 리허설을 해볼 수 있다는 거죠. 사운드 크래프트는 이제 인풋에 인풋 1, 2를 셀렉을 할 수 있게 됐습니다. 인풋 1은 전체 이제 스테이지 렉으로 설정됐고, 2는 마디로 격체 렉이 설정되어 있습니다. 자, 그러면 버추얼 사운드 체크를 하려면 전 채널이 인풋 2로 셀렉되면 되겠죠. 인풋 2는 바꾸고 싶은 채널들을 전체를 셀렉합니다. 마이크까지 뒷집에 있는 채널도 셀렉하고, 자, 이렇게 하고, 이 방금 누른 버튼은 갱 버튼입니다. 전체를 동일하게 컨트롤 하겠다는 거죠. 이 번호로 바꾸면 전부 다 인풋으로 바뀌었죠. 이렇게 바꿔줍니다. 이렇게 되면 이제 트랙스 라이브의 각 트랙 소스를 콘솔로 그대로 받게 됩니다. 뮤트 풀고, 트랙스 라이브를 한번 플레이하겠습니다. 이렇게 들어오면 뭐가 편할까요? 뮤지션 없이도 저 혼자 사운드 체크를 해볼 수 있다는 장점이 있습니다. 디테일을 좀 살릴 수 있겠죠. 저는 멀티렉을 사용하니까 다시 플레이. 그래서 저 필요한 채널, 킥 채널, 킥만 이렇게 확인해 볼 수도 있죠. 위치겠죠.
식으로 사운드 체크를 저 혼자 해볼 수 있습니다. 이상